আসসালামু আলাইকুম, সব কিতা বালা আছইন নি? আলহামদুলিল্লাহ, আমিও বালা আছি। আজকে নতুন একটা রেসিপি লই আইছি, আর এ রেসিপিটা অনেক মজার। এ রেসিপিটা কিন্তু শুটকির রেসিপি, আর অনেকে অনেকভাবে শুটকি খাইয়া থাকইন। আমি এটা প্রথম রান্ধিছি আইজকু, কিন্তু এত মজা অইবো আগে ভাবছিলাম না, অনেক মজা আসলে। তারপর এখানো আমি পিয়াজ দিছি আর কাঁচামরিচ দিছি। যারা শুটকি খাইতা পছন্দ করইন, তারা অউ রেসিপিটা একবার রান্ধিয়া খাইয়া দেখবা। একবার রান্ধিয়া খাইলে অইতো নায়, আপনে বারবার খাইতা চাইবা, অত মজার রেসিপি ইটা। আমি বালা করিয়া পিয়াজটারে একটু তেলো বাজি লাইরাম। আর ওই দক্কা আমি এখন শুটকি দিলাইরাম। আমি কিন্তু কিচ্ছু দিছি না, এখানো দিছি খালি পিয়াজ, মরিচ আর শুটকি। আর শুটকি দিয়া বালা করিয়া একটু তেলো শুটকিটারে বাজি লাইরাম। আর এই ভিডিওত এডিটিং করিয়া আর ভয়েস দিতে গিয়াও আমার জিব্রাত পানি আইয়র, ইয়াল্লা, আরবার রান্ধিয়া খাইমু কুন সময়, আর এখন পাইলে খাইলাম অনে, অনেক মজা অইছলো। তারপরে এখানো আমি কয়েকটা রসুন দিলাইলাম। রসুনটা আস্তা দিলে বালা অইতো, তারপরে মাঝখানেদি কাটিয়া দিলাইছি। তারপরে দক্কা বালা করিয়া নাড়রাম। আর এই রসুনটা কিন্তু লাড়ার মাঝেও সিদ্ধ অইতে অইবো, নরম অইতে অইবো। আর এই রেসিপিটা খাইতে অইলে রসুন কিন্তু দেওয়াও লাগবো, রসুন না দিলে মজা অইতো নায়। তারপর আমি একটু হলুদ দিলাইলাম। হলুদ দিয়া বালা করি মশলাটারে একটু মাখাইরাম, সবটা একটু মাখাইয়া একটু মশমশা ভাব যেলা অয়, অলা একটু তেলো মাঝে লাড়রাম বালা করিয়া। আর ইটা রান্ধিয়া যখন টেবুলো দিছি, তখন শেষে পাই যে একটু রইছে, সবে খাইলছইন, থুড়া থুড়া রইছলো। তারপর আর কিতা করাও, থুড়া থুড়াও দিয়া আমরা খাইছি। আর ইনো রান্ধিরাম কাঠলর বিচি। কাঠলর বিচি আমি অলে একটু রান্ধিয়া, তারপরে একটু সিদ্ধ দিয়া রাতকর লাগি থই দিমু। ইগুন অখন রান্ধিতাম নায় বা অখনো খাওয়া নায়, ইগুন রান্ধিমু রাতকু। অতার লাগি অলে একটা তরকারি থই দিছি, আর রাইতকু মাছ বাজিয়া দিলাইমু একটু শিরা দিয়া। তারপরে তো আরো একটু মরিচ দিলাম, গুঁড়া মরিচ দিলাম। এখন জালটা খাওয়া অইছে আপনার ইচ্ছা, আপনে যদি চাইন এর চেয়ে আরো বেশি জাল করি খাইতা, জাল খাইতা পারইন, সমস্যা নাই, শুটকি তো জাল খাওয়াও যায়। তারপরে যে যেলা ইচ্ছা জাল খাইতা পারইন, অলা জাল দেওয়াই বালা। তারপরে তো আমিও কিন্তু ইনো কম জাল দিছি না, অনেক বেশি জাল দিছি, কাঁচা মরিচ, গুঁড়া মরিচ, সবটাও জাল। আর এই রসুন কিন্তু খাইতে অনেক মজা লাগে, যখন শুটকির লগে মিশিয়া একটা মাখা মাখা অই যায়, তখন ওই রসুনগুলা খাইতে অনেক মজা অয়। আমি তো রান্ধিরাম আর ভাবরাম, এই রেসিপিটা কিলা অইবো, খাইতে কিলা অইবো, মজা অইবো কি অইতো নায়। প্রথম যেহেতু রানরাম, আর প্রথম কিছু রানলে একটু কিলা কিলা লাগে, মজা অইবো কি, খাওয়া অইবো কি, যাইবো কি যাইতো নায়। তারপর দেখলাম না, খাইতেও তো পাইলাম না, অনেক মজা অইছলো। আসলে অনেক মজা। যারা যারা শুটকি পছন্দ করইন, তারা একবারও রান্ধিয়া খাইবা, দেখবানে অনেক মজা অয়। আর রসুন দিতে কিন্তু ভুলবা না, রসুনেও আসল মজা অউ রেসিপির। তারপর আমার রান্দা অই গেছলো, তারপর আর একটু চুলার উপরে রাখছি, যেহেতু আমি রসুনগুলা একটু বড় দিছি, ভাবলাম আর একটু হিজুক, মজা লাগবো খাইতে। তারপর ওই দক্কা কিলা অইছে, যেলা দেখতে অইছে, অলা খাওয়া অইছে মজা।